บายดี มื้อนี้สาวใหญ่คิดอยากกินตำเมี่ยงเนาะ ว่าสิมาตำเมี่ยงกิน อันสิไข่เนาะ สิไข่อยู่เดิ่นบ้านสาวใหญ่เอง แล้วก็ลำข่าเนาะ สาวใหญ่สิมาตำแซ่บๆ เดี๋ยวสิมาซอยลำข่าก่อน เอาตอนอ่อนๆ มาตำแซ่บๆ บ่ได้กินโดนแล้วเด้ สิเข้าปีแล้วบ่จัก บ่ได้กินตำนี้ เอากะสิมาเอาตอนอ่อน ปั่นเอาดีกว่าจ้ะ นี่ประมาณนี้ มันจะเกิด ได้ไปสั่ง ซอยสิไข่ สิข่าลง กะตำกัน ซอยเล็กๆ เวลาตำมันจะเป็นอย่างนี้ มันจะบ่เป็นเสี้ยน เวลาเฮาตำ แซ่บ ข้าวหน้า ข้าวหน้า ไข่ซอยง่ายกว่าข่า มันบ่แข็ง เอาอยู่เป๊กๆ เป๊กๆ อยู่ ได้เติบก็ได้ วางมาก่อน ใส่กะปิหน่อยหนึ่ง แป้งนัว เอาเกลือมา หมากนาว ไปเอาหมากนาวหน่อย ไปซ้ำดู ปลาแดก ปลาแดกลงไป เสร็จแล้วก็ เบิ่งเบิ่ง ซิมเบิ่งก่อน ซิมปาด ซิมก่อน เต็มบ่วง น้ำลายแตก ดีดาของเพิ่นดอก เสื้อครบเบิ่ง นี่ ข้าวจวด จานมาแซ่บแล้วล่ะ ซิม แซ่บมาก อร่อยมาก กินถั่วพู ถั่วลงไป ใบยุ่มนะ ใบยุ่มก็ไม่มี ป๊าด ลูกพีช ฮะ เดี๋ยวได้ไหม เด้อพี่น้องเอ้ย เต็มจานเลยจ้า ผักเตื้ออ่อนๆ ใส่ นี่ ต้องกินแบบนี้ มันจะอร่อย มันบ่ได้ส้มเนาะ ใส่มะนาวหน่อยหนึ่ง นี่ คำนี้พี่น้อง เบิดแล้ว เหลือแต่เปลือกมะนาว เปลือกมะนาวขึ้นดัง แซ่บ ส้ม เผ็ดแฮง เดี๋ยวสาวใหญ่ขอปิดคลิปก่อนเด้อ ฝากติดตาม ฝากเป็นกำลังใจให้ช่องสาวใหญ่แหน่เด้อ บ๊ายบาย เจ็บแต่กุ้มใส่เนาะ